We're on chapter number 28. Saving Nanda from the All right. Yes. Saving Nanda from Varuna. อ่านจากหนังสือพระกฤษณะนะคะบทที่28ในชื่อบทว่าปลดปล่อยนันดามหาราชจากอุ้งมือของวารุณะ So Sukadeva Goswami is describing to Maharaj Parikshit about the different events which took place สุขเดวโกสวามีนะคะก็กำลังอธิบายให้ปริชิตมหาราชนะคะเกี่ยวกับว่าเกี่ยวกับสถานการณ์ที่เกิดขึ้น So first of all we have the Govardhan Puja where Lord Krishna got them to stop not to do the Indra Yagya but to worship Govardhan Hill เหตุการณ์ก็เริ่มต้นจากตอนที่คริชนานะคะหยุดให้ทุกคนเนี่ยหยุดการบูชาพระอินทร์แล้วก็ให้บูชาภูเขา Govardhan แทน So that took place on the new moon day อันนั้นเนี่ยได้เริ่มขึ้นนะคะในวันพระจันทร์ดวงใหม่หรือว่า And then because Indra didn't get his yagya so Indra came with all the clouds and for 7 days there was heavy rain แล้วก็เนื่องจากพระอินทร์เนี่ยไม่ได้รับพิธีบวงสรวงแล้วนะคะความด้วยความโกรธเนี่ยพระอินทร์ก็เลยทำให้ฝนตกหนักเป็นระยะเวลา7วัน So then the nine daysThe 9 days of the moon passed, right? So there was 1 day for the Govardhan Puja, and then 7 days for the rain and the hail storm, and then Krishna, and then the clouds go away, and Krishna puts down the Govardhan Hill. และหลังจากนั้นก็เป็นวันข้างขึ้นได้ผ่านประมาณ9 วันนะคะหลังจาก7 วันที่พระอินทร์ทำฝนตกหลังจากนั้นก็พระอินทร์มาขอขมาอีกนะคะก็รวมแล้วเนี่ยทั้งหมดก็ประมาณ9 วันที่ได้ผ่านไป So then on the 10th day Indra came to offer prayers to Lord Krishna and to worship Krishna แล้วความจริงคือในวันที่10นะคะในวันที่10เนี่ยพระอินทร์ได้มาเพื่อที่จะขอขมาคริชนา And so then the 11th day was the Ekadasi แล้วในวันที่11เนี่ยก็เป็นวันเอกาดศี So Nanda Maharaj decided to fast that Ekadasi spent the whole day fasting แล้วก็นันดามาราชนะคะก็ตัดสินใจที่จะถือศีลอดอาหารวันเอกาดศีทั้งวัน And then early the next morning on the Dwadasi then he broke his fast และในวันดวาดศีเนี่ยวันถัดไปจากวันเอกาดศีเนี่ยท่านก็ยกเลิกการถือศีลนะคะ Well, what? But before he can break fast, first of all, he went to take his bath. He went to bathe in the Yamuna. แต่ว่าก่อนที่จะ break fast นะคะท่านก็ได้ไปที่ได้ไปอาบน้ำก่อนที่แม่น้ำยมุนา But when he went into the Yamuna to take his bath, then he got arrested.By one of the servants of Lord Varuna. แต่ว่าในระหว่างที่ท่านกำลังจะไปอาบน้ำแล้วกำลังมาท่านเนี่ยก็ได้โดนคนหนึ่งนะคะจับที่เป็นผู้รับใช้ของวารุณะ Right, Varuna is the god of the ocean. He's very powerful. So he had a servant who arrested Nanda Maharaj for taking his bath.Because he was taking bath, he said he the servant said he's taking bath too early in the morning. Varuna, นะคะก็เป็นเจ้านายของแม่น้ำนั่นเองนะคะท่านเนี่ยก็เลยบอกว่าท่านนันดาเนี่ยปรากฏว่ามาอาบน้ำตอนเช้าเกินไปนะคะทำให้ต้องโดนจับ So the servant brought Nanda Maharaj.To Varuna, to the demigod Varuna, and he told Lord Varuna, he said that this man taking bath at the wrong time. บอกว่าผู้รับใช้ของวารุณะนะคะก็ได้จับตัวนันดามาราชแล้วก็ไปให้วารุณะบอกว่าเนี่ยชายคนนี้เนี่ยเขาพยายามอาบน้ำนานมากแล้วก็อาบน้ำเช้ามาก
Actually, Nanda Maharaj was not wrong. Nanda Maharaj was right. แต่ความจริงเนี่ยนันดามหาราชเนี่ยได้ทำถูกต้องแล้ว But the servant of Varuna was stupid. He didn't know. แต่ว่าสาวกเนี่ยผู้รับใช้ของวารุณาเนี่ยเขาเนี่ยโง่เขลาเขาไม่รู้ So Nanda Maharaj was taking, he wanted to take bath early in the morning. He wanted to break his fast, so he had to go early in the morning to take bath. เพราะฉะนั้นมหาราชนะคะท่านก็ทำเป็นกิจวัตรของท่านอยู่แล้วนะคะก็คือการไปอาบน้ำตอนเช้าตรู่ So then he got arrested by the Varuna servant and taken, and when he disappeared, then all the cowherd men who were with Nanda Maharaj, they became very worried that, oh, where is Nanda Maharaj gone? แต่ว่าตอนที่แล้วพอนันดามหาราชได้หายตัวไปนะคะทุกคนเนี่ยก็เกิดความวิตกกังวลว่าท่านเนี่ยได้หายไปไหน So all the cowherd men began to call for Krishna and Balaram. แล้วก็ทุกคนอื่นเนี่ยก็พยายามเรียกหาคริชนาแล้วก็บาลารามค่ะ So Krishna and Balaram, they knew that they said they understood that there's some stupid servant of Varuna has taken Nanda Maharaj away. Krishna กับบาลารามเนี่ยท่านก็ทราบดีว่ามีเจ้าหน้าที่ของวารุณาเนี่ยได้จับตัวคุณพ่อไป So Krishna and Balaram both entered the Yamuna and they went to the place of Varuna Dev and they found Nanda Maharaj was sitting there on a throne with Lord Varuna. Krishna กับ Balaram นะคะก็ได้เข้าไปในไปหาที่แม่น้ำยมุนานะคะพอเข้าไปเนี่ยเอ้ยไปหาที่แม่น้ำก็ไปหาท่านวารุณานะคะจนไปเจอกับท่าน Lord Varuna was giving great respect to Nanda Maharaj because not he, Lord Varuna understood Nanda Maharaj is the father of Lord Krishna. ท่านวารุณาเนี่ยท่านทรงทราบดีนะคะว่านันดามหาราชเนี่ยเป็นพระบิดาของคริชนาก็เลยท่านเมื่อได้เจอนันดามหาราชก็แสดงความเคารพอย่างสูง And Lord Varuna also, when he saw Krishna and Balaram come there, he was very respectful to them. วารุณาก็เช่นกันนะคะเวลาที่เห็นคริชนากับบาลารามมาเนี่ยท่านก็ได้แสดงความเคารพกับท่านทั้งสองอย่างดี And he, Lord Varuna, he glorifies Krishna. He said, because you have come here to visit me, my life has now become successful. แล้ววารุณาก็กล่าวกับคริชนาว่าเพราะว่าท่านเนี่ยได้มาที่นี่เพื่อให้ข้าพเจ้าเนี่ยได้เห็นพระองค์เนี่ยทำให้ชีวิตของข้าพเจ้าเนี่ยประสบความสำเร็จEverything in the sea actually belongs to Lord Varuna, but he said, "I don't value any of these things as much as I value the association with you." บอกว่าความจริงเนี่ยท่านวารุณาเนี่ยนะคะเป็นเหมือนกับเจ้านายใหญ่ที่สุดของมหาสมุทรแต่ว่าท่านเนี่ยบอกว่าความจริงเนี่ยสิ่งที่ข้ามีอยู่ทุกอย่างเนี่ยมันไม่มีประโยชน์เลยแต่มันดีก็ตรงที่ว่าท่านเนี่ยมาให้ข้าพเจ้านะได้ทอดพระเนตรพระองค์อันนี้เนี่ยถือว่าข้าพเจ้าโชคดีมาก In the sea there's a lot of treasure there's a lot of gold there's a lot of precious stones and things but Lord Varuna says I don't value these things ความจริงในมหาสมุทรใช่ไหมคะจะมีพวกไข่มุกอัญมณีที่แบบมีค่ามากมายเลยแต่ว่าท่านวารุณาเนี่ยบอกว่าสิ่งเหล่านี้เนี่ยมันไม่มีประโยชน์อะไรกับข้าเลยThese all of this treasure in the sea doesn't make my life successful. บอกว่าสิ่งที่ข้าพเจ้ามีทั้งหมดในมหาสมุทรนี้เนี่ยมันไม่ได้ทำให้ชีวิตข้าพเจ้าเนี่ยมีความสุขขึ้นมาเลยมีประโยชน์ขึ้นมา But if I'm able to get you, because I'm able to have the darshan of Lord Krishna and Lord Balaram, who are both the supreme personality of Godhead, then my life is successful. แต่เมื่อข้าเนี่ยได้ทอดพระเนตรหรือได้เห็นคริชนากับบาลารามเนี่ยต่อหน้าข้าแบบนี้เนี่ยอันนี้ทำให้ชีวิตข้าเนี่ยได้ประสบความสำเร็จ
So then Lord Varuna apologizes to Lord Krishna. He says, I'm very sorry, my stupid servant, my foolish servant, he didn't know, he didn't understand who your father was. แล้วก็บอกว่าท่านวารุณานะคะก็แสดงความขอโทษนะคะบอกว่าขอโทษพอดีว่าลูกน้องเนี่ยไม่ทราบว่าท่านเนี่ยเป็นใครเลยแบบไปบังอาจลักพาตัวท่านมา The foolish servant, he thought Nanda Maharaj was being demonic by taking bath at that time. ด้วยความโง่เขลาของเจ้าหน้าที่ของข้าเนี่ยทำให้เขาเนี่ยคิดว่านันดามาราชเนี่ยทำผิด But actually he was a demon because he did not recognize Nanda Maharaj as the father of Lord Krishna. แต่ความจริงแล้วเนี่ยคนรับใช้ของข้าเนี่ยเขาอะเป็นมารเพราะฉะนั้นแล้วเขาถึงไม่สามารถเข้าใจหรือว่ารู้ว่านันดามาราชเนี่ยเป็นบิดาของคริชนา So Lord Varuna says, I think this was all your plan, just so that you could show your mercy on me. แล้วท่านวารุณาก็กล่าวต่อว่าแต่ความจริงแล้วเนี่ยท้ายที่สุดเนี่ยมันก็คงเป็นแผนการของพระองค์คือพระองค์เนี่ยอยากจะมาให้ข้าพเจ้าได้เห็นพระองค์ Because if this servant had not done this, then you would never have come here, and I would not have been able to meet you.ถ้าเกิดว่าผู้รับใช้ข้าเนี่ยไม่ได้จับท่านมาที่นี่เนี่ยก็กระชั้นก็คงไม่มาตามแล้วก็ทำให้ข้าเนี่ยไม่ได้เจอพระองค์เลย So then Lord Varuna tells Lord Krishna, he said, please be merciful upon me. Here is your father, and please take him back immediately. And I'm very sorry for the offense of my foolish servant. แล้วท่านวารุณานะคะก็ขอข้ามาคริชนานะคะบอกว่าขออภัยด้วยกับความผิดพลาดที่ผู้รับใช้ของข้าพเจ้าเนี่ยได้กระทำลงไปโดยจับพระบิดาของท่านมาท่านได้โปรดเอาพระบิดาคืนไปได้เลยแล้วก็ขอบคุณมากที่พระองค์ทรงลงมาทรงเดินทางมาเองเพื่อให้ข้าเนี่ยได้เห็นพระองค์ So in this way Lord Krishna brought Nanda Maharaj back to be with all the cowherd men And Nanda Maharaj told all the cowherd men what happened. แล้วในลักษณะนี้นะคะหลังจากเรื่องราวจบลงเนี่ยก็นันดามาราก็กลับมาที่บ้านนะคะพอกลับมาเนี่ยก็เพื่อนๆก็ถามว่าเกิดอะไรขึ้นกับท่านมาท่านหายไปไหนมา And Nanda Maharaj was telling all the cowherd men that I was taken to Varuna and Lord Varuna was very opulent. He has a beautiful palace and he gave me a throne. He gave me a very nice big seat to sit on. แล้วนันดามาราชนะคะก็เล่าให้ฟังว่าโอ้เนี่ยฉันน่ะไปเจอท่านวารุณามานะเขาเนี่ยยิ่งใหญ่อลังการมากมีบัลลังก์มากแล้วพอฉันไปถึงนะแถมต้อนรับอย่างดีให้ฉันเนี่ยนั่งในที่นั่งอันบัลลังก์อันสูงส่งของเขาด้วย But when Krishna came there with Balaram, then Varuna was very respectful to them and he worshipped them.เมื่อคริชนากับบาลารามได้มาถึงเนี่ยก็ว่าเขาเนี่ยบูชาคริชนากับบาลารามเลย Although Varuna is the god of all the ocean and all the seas, he's very powerful, but he was giving so much worship and respect to Lord Krishna. ถึงแม้ว่าวารุณาเนี่ยเป็นบุคลิกภาพผู้ยิ่งใหญ่ก็ตามแต่เวลาเขาเห็นคริชนาเนี่ยปรากฏว่าเขาแสดงความเคารพแล้วก็บูชาSo Nanda Maharaj described it all to all the cowherd men and all the relatives, and they were all listening. They were all. แล้ว Nanda Maharaj นะคะก็อธิบายให้กับเพื่อนชาวเลี้ยงวัวทุกคนเนี่ยได้ฟังนะทุกคนก็รู้สึกชอบมา So Nanda Maharaj andMother Yashoda, they cannot think of Krishna as God. They only think of Krishna as their child. สำหรับนันดามาราชกับคุณแม่ยาโชดานะคะเขาเนี่ยจะไม่คิดว่าคริชนาเนี่ยเป็นพระเจ้าสิ่งที่ท่านจะคิดได้อย่างเดียวก็คือคิดว่าคริชนาเนี่ยเป็นทีละวันทีมาจีตไปมิวต์ก่อนทีนู้นอ่ะ I can't mute you. Okay.
So Nanda Maharaj, when he saw Varuna worship Lord Krishna, he was surprised because Nanda Maharaj never worships Krishna because he doesn't think of Krishna as God. นันดามาราชารู้สึกตะลึงมากที่เห็นว่าเห็นว่าวรุณาเนี่ยบุคลิกภาพผู้ยิ่งใหญ่เนี่ยบูชาคริชนาเพราะว่าตัวเองเนี่ยไม่เคยบูชาคริชนาและคิดว่าคริชนาเนี่ยเป็นบุตรของตนมาโดยตลอด So when he saw Varuna worship Krishna, he thought he didn't think Varuna's worshiping Krishna because he's God. He thought Varuna also thinks he's a wonderful child. So that's why he's worshiping him. แต่ว่าท่านนะคะไม่ได้บอกว่าท่านก็ยังถึงแม้นันดามาราชเห็นว่าวรุณาบูชาคริชนาท่านก็ยังไม่คิดว่าคริชนาเป็นพระเจ้าอยู่ดีแต่ท่านนะคะกลับคิดว่าอ๋อสงสัยวรุณาเนี่ยคิดว่าคริชนาเนี่ยเป็นเด็กผู้ชายที่น่ารักแล้วก็ควรค่าแก่การบูชาก็เลยบูชามา So all the coward men they were interested to know they wanted to know if Krishna is actually the supreme orIf they wanted to know, is he going to give them all liberation? แต่ในนี้นะคะสิ่งที่เขาเนี่ยไม่รู้เลยว่าความจริงคริชนาเนี่ยเป็นพระเจ้าสูงสุดและเป็นผู้ที่สามารถให้ความหลุดพ้นได้ So Krishna arranged, he understood their minds, and he arranged to show them all, he wanted to show all the coward men the spiritual world. คริชนานะคะก็พยายามจัดการนะคะแล้วก็อยากจะให้เด็กเลี้ยงวัวเนี่ยได้เห็นโลกทิพย์ He wants to show them not just simply Vaikuntha but he's going to show them the topmost planet in the spiritual world Goloka Vrindavan คริชนานะคะไม่ได้อยากจะให้เพื่อนๆ เนี่ยได้เห็นแค่ไวคุณธาอย่างเดียวนะคะแต่ว่าอยากจะให้เห็นโลกทิพย์So for ordinary people, they cannot understand that there's another world beyond the material world. They only know about the material world. สำหรับบุคคลทั่วไปเนี่ยเขาจะไม่มีความรู้เรื่องโลกที่เหนือกว่าหรือว่าโลกทิพย์เขาจะรู้แค่เกี่ยวกับโลกวัตถุ They don't know that in the spiritual world, life is full of bliss and knowledge eternally.เพราะเขาไม่รู้ว่าโลกทิพย์เนี่ยเป็นโลกที่เปลี่ยนไปด้วยความสุขความปลื้มปิติสุขแล้วก็อมตะ And when we go back to the spiritual world we'll never want to come back here again และเมื่อเขาเนี่ยได้กลับไปที่โลกทิพย์เนี่ยเขาจะไม่กลับมาที่โลกวัตถุนี้อีก So Krishna is always eager to tell us about the spiritual world he wants us to go back there เพราะฉะนั้นคริชนาเนี่ยทรงมีความกระตือรือร้นมากที่จะบอกเราเกี่ยวกับโลกทิพย์เพราะว่าพระองค์เนี่ยทรงอยากจะให้เราไปที่โลกทิพย์ Krishna is equal to everyone but he has a special interest in his pure devotees Krishna เนี่ยทรงเสมอภาคกับทุกคนนะคะแต่ว่าท่านเนี่ยจะแสดงความสนใจเป็นพิเศษสำหรับสาวกของพระองค์And he knows the people of Vrindavan, they're the best of all the devotees. แล้วท่านก็แล้วโดยเฉพาะอย่างยิ่งกับชาววรินดาวันนะคะพวกชาววรินดาวันเนี่ยเป็นบุคคลที่เป็นสาวกที่คริชนารักมากที่สุด Conditioned souls are all thinking only about the body. They just understand themselves as the material body. สำหรับดวงวิญญาณทั่วไปเนี่ยสำหรับพันธวิญญาณทุกดวงเนี่ยส่วนใหญ่เขาก็จะยึดอยู่กับร่างกายนี้เท่านั้นโดยหลงผิดเข้าใจว่าตนเองเนี่ยเป็นร่างกาย So all the conditioned souls are just simply working under the law of karma and they suffer and enjoy according to their karma แล้วสิ่งที่เขาได้ทำเนี่ยเขาก็ทำไปตามกรรมของเขาแล้วก็ได้รับผลแต่ละอย่างไปตามกรรมของเขาเขาก็ดำเนินไปThey don't know about the spiritual world. They don't even take interest to understand about spiritual activities.
พวกเขาเนี่ยไม่รู้เกี่ยวกับโลกทิพย์นะแล้วก็ไม่รู้เกี่ยวกับกิจกรรมทิพย์ด้วย But people who are a little more intelligent, they will understand about bhakti yoga and they'll take up bhakti yoga. แต่สำหรับบุคคลที่มีปัญญาขึ้นมาหน่อยค่ะเขาจะเอาบัคติโยกเนี่ยไปปฏิบัติแล้วก็ So the people of Vrindavan, they're all pure devotees and they're all going to go back to Godhead, back to Krishna Loka. ชาววรินดาวันทุกคนเนี่ยเขาเป็นสาวกผู้บริสุทธิ์เพราะฉะนั้นจุดหมายปลายทางของเขาหลังจากออกจากร่างก็คือ Krishna Loka ก็คือเขาจะกลับไปหา Krishna อย่างแน่นอนWhen they finish their life in this material body, they will go back to the spiritual world directly to Goloka Vrindavan, to Krishna. เมื่อเขาจบภารกิจกับร่างวัตถุนี้แล้วค่ะเขาก็จะกลับไปหา Krishna ที่โลกทิพย์ So Krishna's pastimes are going on continually in different places, in different universes. และลีลาของ Krishna เนี่ยก็ดำเนินไปอยู่นะคะทุกที่ในแต่ละจักรวาลก็คือมีการดำเนินไปอยู่เรื่อยๆ So Krishna's pastimes are also taking place continuously in one universe after another. กิจกรรมของ Krishna เนี่ยก็มีก็จะมีการดำเนินการอย่างต่อเนื่องนะคะไม่ว่าในจักรวาลนี้หรือจักรวาลอื่น So when one is a good devotee, then he will go to the placeWhere Krishna is appearing in that universe. แล้วเมื่อบุคคลเนี่ยพัฒนาคริสต์นาที่สำนึกอย่างสมบูรณ์แล้วเนี่ยเขาจะได้จัดส่งไปยังจักรวาลที่คริสต์นาทรงปรากฏอยู่ And he will get the opportunity to get more training from Krishna to prepare him for going back to the spiritual world. แล้วที่นั่นนะคะเขาก็จะได้เจอคริสต์นาแล้วเขาเนี่ยจะได้รับการสอนจากคริสต์นานะคะเพื่อเป็นการเตรียมตัวเขาให้เขาเนี่ยได้กลับไปที่โลกทิพย์ This is the Vrindavan Leela, the pastimes of Vrindavan, where Krishna is the cowherd boy, and the cow and the inhabitants of Vrindavan are all cowherd people. อันนี้นะคะเรียกว่า Vrindavan Leela หรือว่าเป็นลีลาที่ Krishna เนี่ยทรงมีกับเพื่อนเลี้ยงวัวKrishna wanted them all the people of Vrindavan, he wanted them to know that at the end of their life, they're all going to go back to this place, to Goloka Vrindavan. He wanted to tell them about their destination. Krishna นะคะอยากจะเปิดเผยให้พวกเขารู้หรือว่าให้พวกเขาเนี่ยทราบถึงจุดหมายปลายทางของพวกเขาว่าที่ที่พวกเขาจะไปเนี่ยหลังจากพวกเขาออกจากร่างนี้แล้วเนี่ยก็คือไปที่โลกทิพย์ของพระองค์ไปที่ท้องฟ้าทิพย์ของพระองค์ So just like in the material world there are different levels of consciousness เหมือนกันกับในโลกวัตถุนะคะมันมีระดับจิตสำนึกที่ต่างกัน Just like the body of a child it's not as developed as the body of a grown man เหมือนกับร่างกายของเด็กเนี่ยยังไม่ได้รับการพัฒนาอย่างเต็มที่เหมือนกับร่างกายของหนุ่ม And above the human beings you get bodies like demigods แล้วก็ในบรรดาสิ่งมีชีวิตเนี่ยในมนุษย์ใช่ไหมคะก็จะมีเทวดามีร่างเทวดาที่เหนือกว่า And the topmost of the demigods is Lord Brahma. Lord Brahma has his own planet, Brahma Loka.Where he lives. และเหนือไปกว่าเหล่าเทวดาทั้งหลายเนี่ยก็จะมีเป็นโลกของพระพรหมนะคะเรียกว่าบรมโลกะเป็นสถานที่ที่พระพรหมเนี่ยทรงประทับอยู่ So these demigods also they have different levels of knowledge. Some demigods are more enlightened than others. แล้วก็ในบรรดาเหล่าเทวดาก็เช่นกันนะคะระดับความรู้เนี่ยก็แตกต่างกันบางคนเนี่ยก็จะมีความรู้ที่เหนือกว่าบางคน But in the spiritual world everybody's in full knowledge แต่ว่าในโลกทิพย์เนี่ยความรู้ทุกคนเนี่ยมีเท่าเทียมกัน
Doesn't matter if they're in Vaikuntha or in Krishna Loka. They're all in full knowledge. ไม่แตกต่างกันไม่ว่าจะเป็นสาวกที่อยู่ที่ไวกุณฑะหรือว่าโกโลกะค่ะความรู้ของเขาเนี่ยเท่ากัน They're all doing devotional service. เขาทุกคนเนี่ยปฏิบัติการอุทิศตนเสียสละรับใช้ Full knowledge means to know Krishna as the supreme personality of Godhead. ความรู้ที่สมบูรณ์หมายความว่าความรู้ที่รู้ว่าคริชนาเนี่ยเป็นบุคลิกภาพสูงสุดแห่งพระเจ้าและยอมรับ And all the planets in the spiritual world are self-effulgent. They don't need any light or electricity. แล้วก็ทุกดาวเคราะห์ในโลกทิพย์นะคะมีแสงในตัวเองนะคะซึ่งไม่ต้องพึ่งกระแสไฟฟ้าจากที่ใด And all the planets in the spiritual world are eternal. There's no destruction. แล้วก็ที่โลกทิพย์นะคะทุกอย่างเนี่ยสถิตอย่างนิรันดรไม่มีการสร้างหรือการทำลาย So knowledge of the spiritual sky, understanding about the planets in the spiritual world, that's only given to the pure devotees, the great saints. เพราะฉะนั้นความรู้เกี่ยวกับท้องฟ้าทิพย์นะคะความรู้ที่เป็นอมตะที่เป็นทิพย์เนี่ยได้ให้ไว้กับสาวกผู้ยอดเยี่ยม we have to come to the transcendental platform we have to get free of passion and ignorance จะได้กับสาวกที่อยู่ในระดับที่เหนือกว่าระดับตัณหาและอวิชชา and then only you can come to understand the spiritual natureถึงกระนั้นเนี่ยเราถึงจะสามารถเข้าใจธรรมชาติทิพย์ได้ So to come to that level we have to do bhakti yoga for 24 hours a day without break เพื่อที่จะมาถึงระดับนั้นเนี่ยเราจะต้องทำบักติโยคะ24ชั่วโมงต่อวันโดยไม่มีการหยุดนิ่งหยุดพักIf we are Krishna conscious, then we can understand the nature of the spiritual world. หลังจากนั้นเนี่ยเราถึงจะสามารถเข้าใจถ้าไม่เช่นนั้นเนี่ยเราจะไม่สามารถเข้าใจถึงโลกทิพย์ได้ So the people of Vrindavan they could understand everything about Krishna about the spiritual world.สำหรับชาววินดาวันเนี่ยพวกเขาเนี่ยสามารถเข้าใจทุกอย่างเกี่ยวกับโลกทิพย์ได้เกี่ยวกับความรู้ทิพย์ได้ They just love Krishna. They are loving Krishna. They are pure love for Krishna. They don't care about what is Krishna's position. They love Krishna. พวกเขาเนี่ยจะรักคริชนานะคะโดยที่เขาจะไม่ได้สนใจอะไรมากแต่สิ่งที่เขาจะสนใจมากก็คือความรักที่เขามีให้กับ Krishna So Krishna brought all the cowherd men and Nanda Maharaj he took them all to the river Yamuna and there's a lake there in the river Yamuna and he showed them they all went there and Krishna showed them the spiritual world และดังนั้นนะคะ Krishna เนี่ยก็ทรงนำเด็กเลี้ยงวัวทั้งหมดนะคะแล้วก็ Nanda Maharaj ด้วยนะคะไปที่ตรงแม่น้ำนะคะที่อยู่ที่แม่น้ำยมุนานะคะเป็นแม่น้ำแห่งหนึ่งตรงที่ใกล้ๆนะและหลังจากนั้นเนี่ยท่านก็ได้ให้พวกเขานะคะเห็นถึงโลกทิพย์เห็นถึงท้องฟ้าทิพย์ Yeah they went into the Yamuna and when they were taking their bath then they could see the nature of the spiritual sky แล้วก็พาทุกคนไปอาบน้ำในแม่น้ำยมุนานะคะในขณะที่อาบน้ำอยู่นั้นคริชนานะคะก็ได้ใช้โอกาสนั้นโดยการที่ให้พวกเขาทุกคนเนี่ยได้เห็นโลกทิพย์ And all the people of all the men of Vrindavan headed by Nanda Maharaj they all became very blissful และชาววินดาวันเด็กชายเลี้ยงวัวทุกคนนะคะมีนันดามาราชด้วยเนี่ยทุกคนก็มีความปลื้มปิติสุขอย่างน่าอัศจรรย์And they saw when they saw the spiritual world, they saw Lord Krishna there, and they saw Lord Krishna being worshipped by all the other people,
offering prayers. แล้วเวลาเขาเห็นโลกทิพย์ใช่ไหมคะเขาก็เห็นว่าคริชนาเนี่ยเป็นศูนย์กลางแล้วก็ทุกคนเนี่ยบูชาคริชนา So this is it. This is how Lord Krishna showed to the people of Vrindavan that after this life, they're going to go back to Godhead. They're going to go to the spiritual world. อันนี้นะคะก็คือคริชนาก็โชว์ให้กับพวกเขาเห็นนะคะว่าหลังจากชาตินี้แล้วเนี่ยชาติต่อไปของเขาเนี่ยคือจะได้ไปโลกทิพย์ Okay, so that's the end of the chapter. It's a very interesting chapter. ก็จบลงนะคะบทที่28ก็จบเพียงแค่นี้ Very short chapter. ก็เป็นบทที่สั้นนะคะ But it shows Krishna's supreme position that even the demigod like Varuna was worshipping Lord Krishna. อันนี้นะก็เห็นถึงบทบาทของพระเจ้านะคะว่าพระองค์เนี่ยทรงยิ่งใหญ่ขนาดไหนแม้แต่วรุณาเนี่ยผู้ที่เป็นบุคลิกภาพผู้ยิ่งใหญ่เนี่ยก็บูชาคริชนา And then shows Lord Krishna encouraging the people of Vrindavan about the spiritual world and how they're all going to go back home back to the spiritual world to enjoy eternal life of bliss and knowledge คริชนานะคะก็ได้ให้ชาววรินดาวันเนี่ยได้เห็นท้องฟ้าทิพย์หรือว่าจุดหมายปลายทางของพวกเขาว่าที่ที่พวกเขาจะไปต่อจากนี้เนี่ยเป็นที่ไหนก็โชว์ท้องฟ้าทิพย์ให้พวกเขาได้เห็น Yeah later on we will see also when Akrura comes to Vrindavan to take Krishna and Balaram to Mathura At that time, they stop to take a bath. There's one lake called Akrura Ghat. มีอีกครั้งหนึ่งนะคะต่อไปเราจะได้ฟังกันก็คือตอนที่อคูระเนี่ยจะมาอาบน้ำนะคะแล้วตอนนั้นเนี่ยก็เหมือนกับได้หยุดนะคะหยุดการอาบน้ำเราจะได้ฟังเรื่องราวต่อไป So at that time, Akrura also saw the spiritual world.และในตอนนั้นเนี่ยอคุระเนี่ยก็ได้เห็นโลกทิพย์เช่นกัน So Lord, by the mercy of Lord Krishna, can arrange for his different pure devotees that he shows them the spiritual world. อันนี้ก็เป็นด้วยพระเมตตาของพระเจ้านะคะทำให้สาวกของพระองค์เนี่ยได้เห็นโลกทิพย์ He wants to reassure them that they're going to go back home, back to Godhead.พระองค์นะคะอยากจะให้ความมั่นใจกับพวกเขาว่าพวกเขาเนี่ยจะได้กลับไปหาพระองค์อย่างนั้น Okay, so that's the story today. It's a very short story. เพราะฉะนั้นวันนี้ก็จะจบเรื่องราวนี้ไว้เพียงแค่นี้นะคะเป็นเรื่องราวสั้นๆเกี่ยวกับลีลา Thank you, Gurudev. Any question?Question. Hare Krishna, Guru Maharaj, Dandavat Pranam. Hare Krishna. Guru Maharaj, tell us that the Krishna show the spiritual world, but we heard their spiritual world and the Vrindavan was not different. So how we understand that? เพราะฉะนั้นนะคะก็ we will only take one question for today Gurudev otherwise it will be late for you โอเคนะคะโปรจีคำถามของโปรจีนะคะถามว่าแล้วเราจะเข้าใจได้ไงว่าในโลกวินดาวันเนี่ยก็เหมือนกับโลกทิพย์แล้วทำไมยังเหมือนกับว่ายังแตกต่างอยู่ทำไมชาววินดาวันจะต้องไปโลกทิพย์ด้วยในเมื่ออันนั้นมันก็คือโลกทิพย์แล้วมันต่างกันอย่างไรYes, they're non-different, actually. As you see, it's true, they're non-different. The Goloka in the spiritual world and Gokul here on this planet are not different. ความจริงก็คือไม่มีความแตกต่างกันนะคะไม่ว่าจะเป็นโกโลกที่โลกทิพย์หรือว่าโกคูลนะคะโกโลกที่โกคูลเนี่ยก็ไม่แตกต่างกัน
But there is some difference. One is that in Goloka, Krishna is always present. แต่ว่ามีอย่างหนึ่งที่ต่างกันก็คือที่โกโลกาเนี่ยคริชนาเนี่ยจะทรงปรากฏอยู่ตลอด But on Gokula, on this planet, where there's Vrindavan on this planet, Krishna sometimes we can see him, sometimes we can't. Just like 5,000 years ago he was present. But now we can't see him. So Krishna is like that. Sometimes we can see him and sometimes we cannot. Because this is Gokula. This is a difference between Goloka and Gokula. แต่ว่าที่โลกวัตถุนะคะวรินดาวันที่โลกวัตถุเนี่ยก็เมื่อ 5,000 ปีที่แล้วเนี่ยคริชนาทรงปรากฏแต่ว่าเมื่อ 5,000 ปีผ่านไปตอนนี้คริชนาก็ไม่ได้ปรากฏให้เราเห็นแล้วใช่ไหมคะแต่ไม่ได้หมายความว่าพระองค์ทรงไม่มีอยู่พระองค์ทรงมีอยู่แต่ว่าในรูปที่เราอาจจะแบบว่าไม่สามารถเห็นท่านได้ด้วยตาเปล่าของเราอะไรอย่างเงี้ยซึ่งอันนี้คือความแตกต่าง otherwise they're like the same placeJust the same place. They're both very beautiful, many beautiful trees, many flowers, river Yamuna. There's also Govardhan Hill, and there's also the many cows. ถ้าไม่เช่นนั้นเนี่ยก็ไม่มีความแตกต่างกันนะคะไม่ว่าจะเป็นแม่น้ำยมุนาที่สวยงามหรือมีวัวนะคะมีดอกไม้ที่สวยงามSo I think people who are serious to go back to Godhead, they want to go and live in Vrindavan and they will pass their final days in Vrindavan because that way they can be absorbed in thinking of Vrindavan. And when they leave the body, then they'll go to Vrindavan. เพราะฉะนั้นบุคคลที่มีความจริงจังในการที่จะมีชีวิตที่ดีหรือว่ามีจิตสำนึกเวลาทิ้งร่างที่ดีนะคะเวลาเขาอายุแก่ไปมากๆนะเขาก็จะไปอยู่ที่บรินดาวันเพื่อให้เขาเนี่ยมีความคิดเกี่ยวกับบรินดาวันแล้วก็เตรียมตัวนะคะในการทิ้งร่างวัตถุแล้วก็ได้ไปโลกทิพย์ So Vrindavan is the place for the end of life. You want to it's when you come when you're you saw Prabhupada that when he wanted to leave the body in Vrindavan. He wanted to be back in Vrindavan.บริณาวันนะคะเป็นสถานที่ที่เราเนี่ยควรที่จะเหมือนกับควรเสาเนี่ยควรที่จะทิ้งร่างที่นั่นเพราะเหมือนกับตอนศิลปราภานะคะเราก็เห็นได้เหมือนกันพระบาลคือไปพระบาลก็ทรงทิ้งร่างที่บริณาวันเช่นกัน Prabhupada taught us Vrindavan is my home so every one of us is eternal ศิลปราภานะคะบอกว่าบริณาวันเนี่ยคือบ้านของฉัน So we have to prepare we have to go and live there for some time and absorb ourselves in Vrindavan เพราะฉะนั้นเราก็ต้องเตรียมการนะคะโดยการที่ไปอยู่บริณาวันเป็นสักระยะหนึ่งค่ะเพื่อให้เราแบบว่าเข้าใจอารมณ์ของที่นั่นรู้ถึงบรรยากาศของที่นั่น Develop the mood of the people of Vrindavan every dayEvery day go around Govardhan Hill. Every day go and bathe in the Yamuna. Every day chant the holy name constantly. ให้เรานะคะเข้าใจแล้วก็เรียนรู้อารมณ์ของสาวที่วรินดาวันนะคะว่าเขาเป็นยังไงกันก็พยายามไป Govardhan นะคะพยายามไปแม่น้ำยมุนาพยายามสวดให้มากขึ้นพยายามอ่านให้มากขึ้นศึกษาถึงอารมณ์ของสาวที่อยู่ที่นั่นให้มากขึ้นThis is called Upadesha Saram, the essence of all advice. By Rupa Goswami in Upadeshamrita, he says this is the essence of all advice. Upadesha Saram. อันนี้นะคะเรียกว่า Upadesha Saram. นั่นหมายความว่าคำสอนที่ควรปฏิบัตินะคะก็เป็นคำสอนเชิงแนะนำโดยRupa Goswami. That you live in Vrindavan and you just chant the holy name and absorb yourself in the pastimes of Krishna. ก็คือว่าให้เรานะคะอยู่ Vrindavan แล้วก็เรียนรู้เกี่ยวกับ
ลีลาของพระองค์ Then you get 1,000 times the benefit serving Krishna in Vrindavan. You get 1,000 times more benefit than serving Krishna other places. ในการรับใช้คริสต์นะคะเวลาเราทำที่อื่นเนี่ยเราก็ได้ประโยชน์เหมือนกันแต่ถ้าเกิดว่าเราทำการรับใช้คริสต์ที่เวนดาวันเนี่ยผลของมันเนี่ยจะคูณเป็นพันเท่าโอเค thank you very much Archana thank you Gurudev thank you very much for your darshan today and your next Arjuna thank you very much Gurudev thank you Gurumaharaj Hare Krishna thank you Gurudev Hare Krishna His Highness B. V. Narasingha Swami Maharaj Ki. Shrila Prabhupada Ki.